할렐루야. 오늘도 이렇게 이 예배 자리에 오신 모든 성도님들을 주님의 이름으로 축복하며 환영합니다. 지금 이 시간 우리가 함께 주님 앞에 찬양함으로써 나아가기를 소망합니다. 나 무엇과도 주님을 다 함께 찬양하시겠습니다. 나 무엇과도 주님을 바꾸지 않으리. 다른 어떤 은혜 구하지 않으리. 오직 주님만이 내 삶의 도움이시니 주의 얼굴 보기와. 다시 한번 고백합니다. 나 무엇과도 주님을 바꾸지 않으리. 다른 어떤 은혜 구하지 않으리. 오직 주님만이 내 삶의 도움이시니 주의 얼굴 보기 원합니. 주님 사랑해요. 주님 사랑해요. 원망과 정성 다해 하나님의 시시라 친구 되기 원합니다. 나니니 모 칼 같아이 와타시の主他のものは求めません。あなたこそ私の助けです。御顔見せてください。主よ愛します。主よ愛し心を尽くしてあなたの真実な共にしてください。주님 사랑해요. 주님 사랑해요. 원망과 정성 다해 하나님의 신실한 친구 되기 원. 세상 흔들리고 사람들은 변하여도 나는 주를 섬기리. 주님의 사랑은 영원히 변하지 않네. 나는 주를 신뢰. 믿음 흔들리고 사람들 주를 떠나도 나는 주를 섬기리. 주님의 나라는 영원히 쇠하지 않네. 나는 주를 오직 믿음으로 내가 살리라. 오직 믿음으로 내가 살리라. 여호와 우스로
ことのない心の都、ただ信仰にただ信仰により歩み続けてゆく、ただ信仰にただ信仰により歩み続けてゆく、ただ信仰にただ信仰により歩み続けてゆく、ただ信仰にただ信仰により歩み続けて오직 믿음으로 오직 믿음으로 내가 살리라 오직 믿음으로 오직 믿음으로 내가 살리라. 영원히 변함이 없으신 하나님 감사합니다. 永遠に変わることのない神様、感謝いたします。 어제도 오늘도 여전히 우리를 사랑하여 주시는 하나님 감사합니다. 昨日も今日も変わることなく私たちを愛してくださり感謝いたします。 하나님의 그 사랑을 찬양하며 나아갑니다. 神様のその愛を賛美し、神様の御前に進み出ます。 날마다 변하지 않는 그 사랑에 우리가 의지하며 살아갈 수 있도록 주님 도와주시옵소서. 変わることのないその愛に日々より頼んで生きていくことができますように助けてください。 그러나 세상 가운데 살아가면서 때로는 다른 것을 의지할 때도 있음을 고백하며 나아갑니다. しかし世で生きる中で時に他のものにより頼んでいた時があったことを告白いたします。 이와 같은 우리의 연약함을 주님 긍휼히 여겨주시고 오직 믿음으로 살아갈 수 있도록 주님 도와주시옵소서. このような弱さを憐れんでくださり、ただ信仰によって生きることができますようにどうか助けてください。 우리가 다시금 하나님의 그 자비와 긍휼을 믿으며 다시금 일어날 수 있도록 주님 도와주시옵소서. 私たちが再び神様の慈しみと憐れみを信じ立ち上がることができるようにしてください。 특별히 오늘 저녁에 있을 파워웨이브 집회를 위하여서 기도합니다. 特に今日の夕方にありますパワーウェブの集会のためにお祈りいたします。 집회 가운데 모이는 모든 청소년들을 주님의 사랑으로 만져주시옵소서. 集会に来るすべての青少年たちを神様その愛によって触ってタッチしてあげてください。 그 한 사람 한 사람을 주님께서 깊게 만나 주시옵소서. 一人一人に主がどうか深く出会うようにしてください。 그리하여서 이 아이들이 이 땅의 미래를 책임지는 기둥으로서 세워지게 하여 주시옵소서. そのようにして子どもたちがこの地の未来の責任を背負う柱として立てられることができますように。 하나님의 나라와 그 뜻을 위하여 살아가는 주님의 용사들로서 주님 세워 주시옵소서. 神様の御国と神様の御心のために生きていく主の勇士として立て上げられることができますように。 또한 현재 진행되고 있는 기도의 이음줄을 통하여서 각 가정에 기도의 소리가 울려 퍼지게 하여 주시옵소서. また現在行われております祈りの絆プロジェクトを通じまして各家庭に祈りの声が鳴り響くようにしてください。 가정에서 직장으로 학교로 온 세상 가운데로 우리의 기도가 울려 퍼질 수 있도록 주님 인도하여 주시옵소서. 家庭から職場へ、学校へ、そして全世界へと私たちの祈りの声が鳴り響きますように神様助けてください。 오늘도 주님 주신 말씀을 기대하며 나아갑니다. 今日も主のくださる御言葉に期待して進み出てまいります。 선포되어지는 말씀을 통하여서 우리 안에 성령으로 충만하게 하여 주시옵소서. 聖霊様、宣言される御言葉を通じて私たちの中に聖霊様がいっぱいに充満しますように。 이 모든 말씀 살아계신 우리 주 예수 그리스도의 이름으로 기도드렸습니다. このすべての祈りを愛しておられる主イエス・キリストの名前によってお祈りいたします。 아멘. 할렐루야. 오늘도 이곳에 오신 모든 성도님들을 주님의 이름으로 축복하며 환영합니다. 우리 옆에 분들 앞에 축복하며 나아가도록 하겠습니다. 평화 하나님의 평강이 평화 하나님의 평강이
삶에 넘쳐나기를 평안 하나님의 평강이 당신의 삶에 가득하기를 축복합니다. 아멘. 하나님께 영광의 박수 올려드리겠습니다. 할렐루야. 시간 광고 말씀 드리겠습니다. 이번 주는 경로 주일입니다. 모든 성도님들의 주님의 이름으로 축복합니다. 9월 21일 월요일 오후 1시 30분부터 5시까지 파푸스 고학년 집회가 교회에서 있습니다. 또한 토요일 오늘 오후 5시부터 파워웨이브 집회가 교회에서 있습니다. 참여하는 모든 아이들이 한 사람 한 사람 주님을 깊게 만나는 시간이 될 수 있도록 여러분들의 많은 기도 부탁드리겠습니다. 교회 모바일 홈페이지를 새롭게 단장하였습니다. 라이브 설교를 포함한 모든 설교와 매일 어린이 큐티, 광고 등을 볼 수 있습니다. 이를 위하여서 수고하여 주신 미디어부에 감사를 드립니다. 이번 주부터 제출된 기도카드를 교환하여서 중보기도하고 있습니다. 아직 제출하지 않으신 분들은 기도 제목을 제출해 주시기를 부탁드리겠습니다. 9월 21일 파푸스 고학년 집회로 인하여서 9월 23일 수요일 오후에는 사무실을 쉬게 됩니다. 여러분들 참고 부탁드리겠습니다. 오늘 함께 나누실 말씀 봉독하도록 하겠습니다. 오늘 함께 나누실 말씀은 로마서 9장 25절에서 33절까지의 말씀입니다. 로마서 9장 25절에서 33절까지의 말씀 제가 봉독하도록 하겠습니다. 호세아서에서도 하나님께서 말씀하시기를 내가 내 백성이 아닌 자를 내 백성이라 사랑받지 못한 자를 사랑받는 자라 부를 것이다. 그리고 너희는 내 백성이 아니다 라고 그들에게 말한 그곳에서 그들이 살아계신 하나님의 아들들이라 불릴 것이다 라고 한 것과 같습니다. 이사야도 이스라엘에 대해 부르짖기를 비록 이스라엘의 자손의 수가 바다의 모래알 같을지라도 오직 남은 자만 구원받을 것이다. 주께서 그 말씀하신 것을 땅 위에서 온전하고 신속히 이루실 것이다 라고 했습니다. 또한 이사야가 미리 말하기를 만군의 주께서 우리에게 씨를 남겨두지 않으셨더라면 우리는 소돔같이 되고 고모라같이 됐을 것이다 라고 한 것과 같습니다. 그렇다면 우리가 무슨 말을 하겠습니까? 의를 따르지 않은 이방 사람이 의, 곧 믿음으로 인한 의를 얻었으나 의의 율법을 따르던 이스라엘은 율법에 이르지 못했습니다. 그 이유가 무엇입니까? 이는 그들이 믿음에 의해서가 아니라 행위로 의를 얻는 것처럼 행했기 때문입니다. 그들은 걸림돌에 걸려 넘어지고 말았습니다. 기록되기를 보라 내가 시온의 걸림돌과 거치는 바위를 들이니 그를 믿는 자는 수치를 당하지 않을 것이다 라고 한 것과 같습니다. 아멘. 이 시간 이영성 목사님 나와주셔서 걸림돌과 모퉁이돌이라는 제목으로 말씀 전해주시겠습니다. 여러분 놀라게 해드려서 죄송합니다. 皆さん驚かせて申し訳なく思っています。 저희 교회에 그 선교사님이 오셨는데 스티븐 선교사님 잠깐만 일어나시겠습니까? 宣教師の先生が来られました。スティーブン宣教師です。 지금 일본에 선교사로 오신 선교사님이십니다. 박수로 日本で 맞이해 宣教師として 주시고요. 来られた先生、拍手をしてください。 또 강진아 선교사님 잠깐 오랜만에 오셨는데 患者先生も久しぶりに来られたの 박수로 で拍手で歓迎したいと思います。 그리고 저희가 오늘은 특별히 오늘과 내일 우리 나이가 있으신 어르신들을 위해서 축복 기도하는 시간을 갖도록 하겠습니다. 今日と明日にかけて特別な時を持ちたいと思いますけれども、年配の方々に対する祝福の祈りの時を持ちたいと思っています。 인생에는 지혜가 필요합니다. 人生には知恵が必要であります。 젊은 사람들은 알 수가 없는 지혜죠. 若い人たちには知ることのできない知恵ですよね。 오랜 경험을 통해서 지혜를 알고 계신 어르신들을 저희는 존경합니다. 長い年月をかけて与えられた知恵を持っていらっしゃる年配の方々を私たち教会は本当に尊敬しています。
그리고 사랑하고 존경합니다. そして愛しまた尊敬を持って、見ています。 그래서 저희가 조그만 선물을 마련했고 ですから私たちが本当にささやかな、贈り物プレゼントを用意いたしました。 그리고 기도하는 시간을 갖도록 하겠습니다. 皆さんのためにお祈りをさせていただきたいと願っています。 저희가 이렇게 어떤 선이 필요하기 때문에 私たちある程度の、その制限と言いましょうか、年齢のありますから、 저희가 만으로 70세 넘으신 분들을 오늘 좀 축복하는 시간을 갖도록 하겠습니다. 数に制限がありますので、満70歳を超えた方々、迎えた方々だけにさせていただきたいとそう思っています。 혹시 해당하시는 분 계시면 잠깐만 일어나 주시겠습니까? もし皆さんの中で、該当される方いらっしゃいましたらお立ちいただけますでしょうか。 예, 우리 마스터니상, 그러시겠네. 예, 우리 박수 한번 拍手したいと思います。 드리겠습니다. 예. 네, 감사합니다. 네, 앉아주시고 제가 お座りくださって 기도하겠습니다. 私がお祈りをさせていただきます。 하나님 아버지 감사합니다. 父なる神様、感謝します。 저희 교회에 어른이 있다는 것이 얼마나 큰 축복인지요. 私の教会に年配の方々がいらっしゃるということがどれほど大きな祝福でしょうか。 인생의 지혜를 저희가 배웁니다. 私が人生の知恵をこの方々から学びたいと願います。 또 신앙의 지혜를 배웁니다. また信仰の知恵を学びます。 모세와 같은 건강을 허락하시고 モーセのような健康を与えてくださって、 항상 교회의 머리가 되게 하시고 絶えず教会の頭としてくださって、 그리고 많은 사람들에게 존경받게 하여 주시옵소서. 多くの方々から尊敬される方々としてください。 감사드리며 예수님의 이름으로 기도했사옵나이다. 感謝を持ってこのお祈りをイエス・キリストの皆によってお祈りをいたします。 아멘. アーメン。 네, 다시 한번 우리 박수로 もう一度 축복해 拍手を 드리겠습니다. 持って祝福したいと思います。 네. 오늘 성경 말씀 같이 보도록 하겠습니다. 今日の御言葉を皆さんと一緒に分かち合っていきたいと願っています。 고등학교 시절에 가을에 축제가 있었습니다. 私が高校生の時に秋に、フェスティバルが学校でありました。 전통적인 악기를 연주하는 팀이 필요했습니다. 伝統的な楽器を使って演奏するチームが必要であったんです。 학생들이 굉장히 하고 싶어 했어요. 多くの学生たちが自分もやりたいとこう思ったわけですね。 근데 학생들이 너무 많이 몰려와 가지고 ですからたくさんの学生たちが、集まってきたわけですね。 반은 떨어지고 반은 합격해야 했어요. その中で半分が合格し、半分は落第、外れるということですね、抽選から。 음악 선생님이 맨날 몇 시에 모이라고 하셨어요. ですから音楽の先生がオーディションの日を決めたわけですね。 그래서 친구들이 다 와서 이런 실력을 보실 줄 알았어요. ですから多くの学生たちが集まってきたんですけれども、ほとんどの人たちが自分の音楽の実力で決められるんだろうとこう思ったわけですね。 근데 선생님이 이렇게 학생들을 만나 보시더니 しかし先生が一人一人学生たちに会っていったわけですけれども、 지금부터 합격자를 발표하겠다. 今からこのオーディションの合格者を発表しますと言いました。 내가 너희들에게 준비물을 갖고 오라고 그랬는데 그 갖고 온 사람은 합격. 私が前もってあらかじめみんなに準備してくるものを持ってきなさいと言ったそのことを持ってきた人が全員合格だとこういうわけですね。 안 갖고 온 학생은 불합격. 持ってこなかった学生はみんな不合格だとこういうわけです。 아주 작은 준비물이었습니다. とても些細な小さなことでしたけれども、 그런데 선생님의 그 기준은 준비물을 갖고 온 학생들을 합격시키는 거였어요. しかし先生の基準というのはその準備物をちゃんと持ってきたかどうかが合格の基準であったわけですね。 저는 하나님이 하시는 일도 비슷하다고 생각합니다. 私はこのこととして神様がなされることも同じようなものではないかとこう思ったんです。 우리가 생각하지 못하는 기준을 하나님은 만드시고 神様は私たちの 생각하지 못한 기준을 私の考えもつかなかった基準を持って創造され、 그리고 그것으로 우리를 판단하십니다. そして私たちをその基準によって判断されるお方であります。 여러분 에덴 동산에 선악과가 있었어요. 皆さんエデンの園に、善悪を知る木の実がありました。 그걸 먹지 말라고 그랬어요. 神様それは食べてはならないと命じられたんです。 그래서 안 먹었을 때는 파라다이스에 살았어요.
ですから人間がそれを食べなかったならばパラダイスとして神様と永遠に過ごすことができたわけですよ。 근데 그것을 먹었을 때 그것이 죄였고 しかしそれをもう食べた時にそれが罪となり 그리고 에덴 동산을 떠나야 했습니다. そして彼らはエデンの園から追放されたわけです。 노아의 방주도 마찬가지입니다. ノアの箱舟も同じでした。 이 세상에 악이 너무 가득 찼어요. その当時この世の中は悪で満ち溢れたとありました。 사람들이 생각하는 모든 것이 악했어요. 人々が考えることすべてが悪に満ちていたと書かれています。 하나님이 후회하셨어요. ですから神様は後悔されたんです。 그래서 숨쉬는 생명을 심판하기로 하셨어요. ですから息あるすべてのものを神様は裁かれようとされました。 그래서 노아에게 방주를 지으라고 했습니다. そしてそこでノアに箱舟を作りなさいと命じられました。 방주를 만드는 노아들을 사람들은 비웃었을 거예요. 箱舟を作っていたノアのことを見て多くの人たちがあざけったと思うんですね。 그런데 노아의 방주에 정해진 사람들만 들어갔어요. しかしノアの箱舟には決められた人たちだけが入ることができたわけです。 정해진 생명들만 들어갔어요. 決められた生物生き物だけがそこに入ることが許されたわけです。 그리고 비가 왔습니다. そして雨が降りました。 노아 방주에 있는 사람은 구원을 받았고 ノアの箱舟に入った者たちは救われて 그 밖에 있는 모든 생명은 심판을 받았어요. 箱舟の外にいたすべての生きる者は裁かれて死んでいったわけです。 하나님의 기준은 노아의 방주였어요. その時の神様の基準はノアの箱舟であったわけです。 모세 시대에는 이런 일이 있었습니다. モーセの時代にはこんなこともありました。 이스라엘 백성들을 모세가 이끌어내는데 イスラエルの民をモーセがエジプトから導き出したわけですけれども、 바로가 반대를 하자 10가지 재앙이 왔어요. ファラオがそれに対して反対をし、そのことのゆえに神様はエジプトのすべての地に10の災いを下したわけです。 10번째 재앙은 장자의 죽음이에요. そしてその10番目の災いがまさに最初のこの死というものでありました。 그런데 그 양의 피를 문에다가 이렇게 바른 집이 있어요. しかし羊の血をその門柱と家紋に塗った家がありました。 그 집에는 죽음이 그냥 이렇게 지나갔어요. その門柱と家紋に羊の血を塗った家は死がその家を通り過ぎたわけですね。 그러나 그 피가 없는 집에는 죽음이 들어갔어요. しかしその門柱と家紋に血を塗っていない家には死がその家に入っていったわけです。 그래서 양의 피가 기준이었어요. ですからその時羊の血を塗っているのか塗っていないのかが基準になったわけです。 피가 있는 집은 구원의 날이었고 羊の血を塗っている家はその日が救いの日となり 그 피가 없는 집은 심판의 날이었어요. 羊の血を塗っていない家はその日が審判裁きの日となっていったわけです。 하나님은 이렇게 일하십니다. 神様はこのように見業をなされるお方です。 우리 앞에 어떤 상징적인 기준을 놓으세요. 私の前に象徴的なある一つの基準を置かれるわけです。 오늘은 그것이 그 기준을 돌이라고 표현했어요. 今日のこの箇所ではその象徴的なものが何であるかと言いますとそれが石だとこういうわけです。 그래서 어떤 돌은 구원의 돌이 되고 ある石は救いの石となり 어떤 돌은 걸려 넘어지는 걸림돌이 돼버립니다. ある石は歩いてつまずいたらつまずきの石となっていくわけです。 하나님은 시대와 시간과 같이 이렇게 일하시는 분입니다. 神様は時間とともに見業をなされるお方であります。 그래서 우리에게 이렇게 돌을 놓으세요. ですから神様は私たちの人生においても石を置かれるわけです。 어떤 사람은 그 돌로 인해서 구원을 받고 ある方にとってはその石のゆえに救われるわけですね。 어떤 사람은 그 돌로 인해서 걸려 넘어집니다. しかしある人にとってはその石のゆえにつまずいて転んでしまうわけです。 근데 이런 경우도 있어요. しかしこんなこともあります。 처음에는 그 돌에 걸려 넘어졌어요. 最初はその石につまずいてしまったんです。転んでしまったんです。 하나님의 뜻을 잘 모를 때는 그게 걸림돌이 돼 버려요. 神様の御心がよくわからないときにはその石がまさにつまずきの石になってしまうこともあるでしょう。 근데 하나님을 만나고 하나님을 깨닫고 나면은 그것이 또 디딤돌이 되는 것이죠. しかし神様と出会って神様の救いというものが理解できるようになって神様の御心がわかるならばその石というものが礎石の石
となっていくわけです。 예, 우리는 야곱의 이야기를 잘 압니다. 皆さん、私たちはヤコブの話をよく知っていると思います。 예, 이삭의 쌍둥이 아들이죠. イサクの双子の息子のヤコブですよね。 형이 에서고 お兄さんがエサウで 예, 동생이 야곱이에요. 弟がイサクでヤコブであります。 아버지는 형에게 축복을 주려고 했어요. お父さんのイサクはお兄さんのエサウに対して祝福を与えようと願っていました。 근데 야곱은 형을 속이고 자기가 축복을 받았어요. しかし弟のヤコブはお兄さんを騙してそのお兄さんが受けるべき祝福の祈りを自分が受けるわけですね。 형이 화가 나가지고 お兄さんはそれに対して腹を立てて 형이 동생을 죽일지도 모른다는 그런 그 두려움이 있었어요. ですからヤコブはお兄さんによって殺されるんではないかというその恐れに、支配されてしまったわけです。 그래서 야곱은 삼촌 집으로 도망갑니다. そこでヤコブはおじさんの家に逃げていくわけです。 그런데 어느 날 벌판에서 잠을 잡니다. しかしその途中で彼は疲れ切って荒野で休むわけですけれども、 돌을 벽에로 삼고 자고 있었어요. 石を枕として寝たわけですね。 여러분 돌을 벽에로 펴고 벌판에서 자니까 얼마나 불쌍합니까? 皆さん、石を枕にして野宿しなければならないっていうんですから、どれほどかわいそうだと思いませんでしょうか。 배도 고팠을 거예요. お腹も空いたと思うんですよ。 이제부터 내 인생은 어떻게 될까? 걱정이 이만저만이 아니었을 거예요. 私の人生これからどうなっていくんだろうという心配と不安で彼を襲っていたことでしょう。 그는 너무나 불쌍했어요. とてもかわいそうな状況ですよね。 그런데 하나님께서 그때 나타나시고 しかしそのような時に神様が彼に現れたんです。 천사를 보내주시고 天使を送り、 그리고 그는 깨달았어요. そしてそこでヤコブは悟ったわけです。 아 여기가 바로 하나님의 집이구나. ああ、まさにここが神の家であったということ。 근데 내가 이제 몰랐구나. それまで私は分からなかったのに。 그래서 자기 돌벽에 그 돌을 세웠어요. そこでヤコブは自分が枕にしてその石を立てたんですね。 그리고 거기다 기름을 부었어요. そしてその上に油を注いでいきました。 그게 거기가 베델이 됐어요. そしてそこがベテルと呼ばれるようになったわけです。 여러분 하나님이 집이 된 거예요. 皆さん、そこが神様の家とされていったわけです。 돌벽에가 기념비가 된 거예요. 彼が枕にしていたその石が記念碑となっていったわけです。 자신에게 걸리는 돌이었는데 自分にとってはつまずきの石であったわけですけれども、 하나님을 만나고 나니까 그 돌이 기념비가 된 거예요. 神様に出会ったその瞬間、その石がまさに記念碑となっていったわけです。 여러분 우리는 이러한 체험을 해야 합니다. 皆さん、私たちも人生においてそのような経験をしなければなりません。 로마서의 오늘 내용으로 보겠습니다. ローマ人の手紙を見たいと思います。 로마서 9장부터 바울의 마음속에 있는 이야기를 하고 있어요. ローマ人の手紙の9章でパウロは自分の心の中にある思いを告白しているわけです。 그거는 이스라엘 사람들에 대한 그런 안타까운 마음이에요. それはまさにイスラエル同胞であるイスラエルの人たちに対する本当に心を痛める思いでありました。 하나님께서는 이스라엘을 사랑하셨는데 神様はイスラエルの民を本当に愛しておられたのに、 이스라엘 사람은 예수님을 십자가에 못 박았고 イスラエルの民はユダヤ人たちはイエス・キリストを十字架につけ、 예수님을 박해했어요. イエス・キリストを迫害していったわけ。 예수님의 복음을 전해도 믿지 않았어요. イエス・キリストの福音を伝えても彼らは決して信じることはしなかったわけです。 그러나 이제까지 하나님으로부터 버림받았다고 생각하는 이방인들은 달랐어요. ところが神様から見捨てられた、見放されていたと考えられていた異邦人たちがイエス・キリストを信じ受け入れるようになっていったわけです。 이방인들한테 예수님을 전하니까 믿었어요. 異邦人たちにイエス・キリストを伝えたところ、彼らはイエス・キリストを信じ受け入れていくわけですよ。 그들이 교회를 세우니까 부흥했어요. 彼らが教会を立て上げていくときに、その教会がリバイバルされていったわけです。 이게 어떻게 된 건가? これはどういうことなのか。 하나님은 이스라엘을 버리신 것인가? 神様はイスラエルを見捨てられたのか。 그러한 생각을 그가 갖게 되었습니다. そんな考えをパウロは考えるようになっていったわけです。 여러분 하나님은 그 시대에 돌을 하나 놓으셨어요. 皆さん、神様はその時代に一つの記念碑を石を建て上げられたわけです。 그 돌은 바로 십자가였어요. それはまさにイエス・キリストの十字架でありました。 근데 신기하게도 그 이스라엘 사람들에게는 그 돌이 거치는 돌이 걸리는 돌이 돼 버렸어요. しかしそのイエス・キリストの十字架がイスラエルの民にとっては、ユダヤ人たちにとってはつまずきの石となっていったわけです。 그런데 이방인들에게는 그 돌이 구원의 돌이 된 거예요. しかし異邦人にとっては逆にそのイエス・キリストの十字架が救いの石となっていったわけです。 이게 어떻게 된 것입니까? これはどういうことでしょうか。 로마서를 쓴 이 바울은
이 바울 자신도 처음에는 예수님이라는 이 십자가라는 이 돌이 그에게 거친 돌이었어요. このローマ人の手紙を書き記したパウロという人も最初はイエス・キリストの十字架というのは彼にとってつまずきの石でしかなかったわけです。 그러나 이 돌은 노아의 방주였습니다. ところがこの石はノアの箱舟であったわけです。 이 돌은 문에 바른 양의 피였어요. この石は門柱と家紋に塗った羊の血そのものであったわけです。 바울에게는 처음에 이 예수 그리스도라는 돌은 거치는 돌이었지만 パウロにとってはこのイエス・キリストという人はつまずきの石そのものでありましたが、 그래서 예수 믿는 사람들을 잡아다가 감옥에다가 집어넣었지만 ですから彼はイエス・キリストを信じる者たちを全て捕らえて牢獄に入れていったわけですけれども、 바울이 어느 날 예수님을 만났어요. しかしある日パウロはイエス・キリストに出会っていくわけです。 사울아 세울아 네가 왜 나를 핍박하느냐. サウロよサウロよ、なぜあなたは私を迫害するのかという声を聞くわけです。 주여 누구십니까? 主よあなたは誰ですか。 나는 네가 핍박하는 예수다. 私はあなたが迫害しているイエス・キリストだという声を聞くわけです。 그 예수님을 본 거죠. イエス・キリストに出会うわけですよね。 그 사랑을 본 것입니다. 사랑을 본 것이죠. 愛に出会うわけですよね。 자기가 죄인인 걸 깨달았어요. その時点でパウロは自分が罪人であるということが分かったわけです。 그는 복음을 깨달았어요. 彼はその時点で福音を悟ることができたわけです。 그는 자기가 예수님의 은혜가 필요하다고 그는 믿었어요. 彼はその時点で自分には本当にイエス・キリストの十字架の恵みが必要だということが分かったわけです。 그는 그 순간에 예수님을 믿었습니다. その瞬間彼はイエス・キリストを信じ受け入れたんです。 십자가라는 걸리는 돌이 그에게는 디딤돌이 되었습니다. 彼にとって十字架というつまずきの石が彼にとっての礎石となっていったわけです。 살기등등했던 사람이 사랑의 사람으로 변했습니다. 殺気に満ち溢れていた人が愛の人と変えられていったわけです。 그래서 바울은 이방인들을 전도하는 전도자가 되었죠. そこで彼はその愛のゆえに異邦人へと神の愛を伝えていくものと変えられていったわけです。 바울과 같이 소수의 이스라엘 사람들은 구원받았습니다. パウロのように少数の人たちでありましたけれどもユダヤ人たちが救われていったわけです。 그러나 이 사람들로 인해서 수많은 이방인들이 구원을 받게 되었습니다. しかしその数少ないユダヤ人を通して異邦人たち、数多くの異邦人たちが救われるようになっていったわけです。 바울은 이것을 깨달은 것이고 パウロはそのことを悟ったのであり、 그리고 이것은 갑자기 일어난 일이 아니라는 것을 알았어요. そして彼はこのことがある日突然起こったということではないことを彼は知ったわけです。 이러한 일은 이미 오래전에 성경에 예언되었다는 것을 그는 깨달았어요. 彼はこのことがもうはるか昔から旧約の時代から約束されていた、予言されていたことだったということを悟ったわけです。 그래서 오늘 로마서에 그 내용을 적은 것이죠. ですからパウロはそのことを今日のこの箇所においてローマ人の手紙に書き記していくわけです。 이방인들이 구원받을 것이다. 異邦人たちは救いを受けるんだと。 그것을 예언한 사람은 호세아였습니다. それを予言したのはまさにホセアという預言者でした。 그 오늘 25절, 26절을 제가 읽어보겠습니다. 今日の9章25節26節の御言葉をお読みします。 호세아서에서도 하나님께서 말씀하시기를 내가 내 백성이 아닌 자를 내 백성이라 사랑받지 못할 자를 사랑받는 자라 부를 것이다. それはホセアの書でも神が言っておられる通りです。私は私の民でないものを私の民と呼び、愛されないものを愛されるものと呼ぶ。あなた方は私の民ではないと言われたその場所で、彼らは生ける神の子らと呼ばれる。 26절 제가 읽겠습니다. 그리고 너희는 내 백성이 아니라고 그들에게 말한 그곳에서 그들이 살아계신 하나님의 아들들이라 불릴 것이다라고 한 것과 같습니다. 아멘. 제가 여기에 대해서 좀 설명을 드리겠습니다. 私がこのところ少し説明したいと思いますね。 호세아라는 사람은 북이스라엘에서 예언한 사람 예언자죠. ホセアという預言者は北イスラエルに対して預言をしていった活躍していった預言者ですね。 그가 예언한 시대의 왕은 여로보암 2세였어요. 彼が活躍していた時代というのは北イスラエルにおいてヤロブアム2世という王様が治めていた時代でした。 그 시대의 북이스라엘은 굉장히 잘 살았어요. その当時の北イスラエルはよく本当に安定していたわけです。 그러나 하나님을 떠났습니다. しかし彼らは神様から離れていったわけです。 그리고 우상을 섬겼습니다. そして偶像に仕えていったわけです。 하나님은 마음이 아팠었고
神様の心は本当に痛み、 그것을 비유로 호세아에게 예언하게 하셨습니다. その中からホセアに対して例えでこのように語られていったわけです。 그래서 호세아에게 아주 굉장히 특별한 명령을 하십니다. 神様はホセアに対して特別な命令を与えていくわけです。 호세아서 1장 2절에 이렇게 적혀 있습니다. ホセア書の1章の2節にこのように記されています。 너는 가서 음란한 여자를 아내로 삼아 음란한 자식들을 낳아라. 그 땅이 여호와를 떠나 크게 간음을 저질렀기 때문이다. 行って会員の女と会員の子らを引き取れ。この国は主に背を向け淫行にふけっているからだ。 하나님께서 음란한 여자를 아내로 삼으라는 의미가 있습니다. ここで神様がこの会員の女と結婚しなさいということは意味がありました。 자기 남편을 두고 다른 남자를 만나는 것이죠. 자기 남편이 있는데 다른 남자를 만나는 自分の夫がいるにもかかわらず他の男性のところに行く女性のことですよね。 그것은 마치 이스라엘이 하나님이 있는데 다른 우상에게 가는 것과 똑같다는 뜻입니다. それはまるでイスラエルの民が誠の神様がいるにもかかわらず他の神々に行くようなことを意味していることであります。 그래서 호세아는 고멜이라는 여인과 결혼을 합니다. そこで、ホセアはゴメルという女と結婚するようになります。 그리고 두 번째 자녀를 낳았는데 딸이었어요. そこで2人の間に与えられた2人目の子供がいましたけれども、その娘が 그 이름은 로루하마. その名前をロ・ルハマと言いました。 로루하마. ロ・ルハマという名前です。 그 뜻은 긍휼을 베푸지 않는다는 뜻이죠. それはその意味は憐れむことがないという意味です。 1장 6절에 이렇게 적혀 있습니다. 그녀의 이름을 로루하마라 불러라. 내가 이스라엘 나라에 더 이상 긍휼을 베풀지 않고 그들을 절대로 용서하지 않을 것이기 때문이다. ホセア書の1章6節、その子をロ・ルハマと名付けよう。私はもう二度とイスラエルの家を憐れむことはなく、決して彼らを許さないからだ。 그리고 세 번째 자녀를 낳는데 아들이었습니다. そして、続いて3番目の子供が与えられたわけですけれども、息子でした。 그 자녀의 이름을 하나님께서는 로암미라고 저라 그랬어요. 神様が彼にその子の名前をロ・アンミというふうに名付けなさいと言われました。 이 말은 내 백성이 아니다라는 말이에요. これは私の民ではないという意味です。 1장 9절 그의 이름을 로암미라 불러라. 너희는 내 백성이 아니고 나는 너희에게 하나님이 되지 않을 것이기 때문이다. ホセア書1章9節、その子をロ・アンミと名付けよう。あなた方は私の民ではなく、私はあなた方の神ではないからだ。 그리고 호세아 시대 이후에 수십 년 이후에 북이스라엘은 아시리아에 멸망을 합니다. この預言の後に数十年後に北イスラエルは滅亡されるわけです。 하나님은 완전히 이스라엘을 버리신 것일까요? 神様はイスラエルを完全に見放されたんでしょうか。 이스라엘의 죄로 인하여 그들을 멸망시켜 주셨지만 イスラエルの罪のゆえにその国を滅ぼされはしましたけれども、 하나님께서는 회복을 말씀하십니다. 神様は回復のメッセージを与えられるわけです。 그러면서 호세아 2장 1절에 이렇게 말씀하십니다. そしてホセア書の2章1節のところでこのように語られるんです。 내 형제들을 암미라고 하고 내 자매들을 루하마라고 하여라. いえ、あなた方の兄弟には私の民とあなた方の姉妹には憐れまれるものと。 그래서 일본어는 와타시노 타미, 아와레미노 타미라고 적혀져 있는데요. 日本語では私の民また憐れむものと書かれていますけれども、 그게 원어로 하면은 암미라는 말과 루하마라는 말입니다. 言語で言うならばアンミという言葉とルハマという言葉が使われているわけですね。 예, 이 이름은 사실 그 앞에 로를 뺀 글자예요. 名前というの名前 이 두 말은 로를 뺀 글자예요. このアンミとルハマの言葉はもともとそのロという言葉が取り除かれた言葉ですね。 그래서 로 루하마가 루하마가 되었고 ですからロ・ルハマがルハマになって、 예, 로 암미가 암미가 된 거예요. ロ・アンミがアンミとなっていったということです。 그래서 로라는 것은 반대를 나타내는 뜻이에요. ロというのは否定を表す意味の言葉です。 그래서 긍휼을 받을 수 없는 백성이 긍휼을 받는 백성이 되었고
ですから憐れみを受けない者の民が憐れみを受ける者と変えられていったのであり 그리고 내 백성이 아니다라는 그 의미가 내 백성이라는 의미로 변한 것이죠. 私の民ではないという意味が私の民という意味に変えられていったということですね 예, 로 루하마가 루하마가 되었고 ロルハマがルハマになり 로 안미가 안미가 된 거예요. ロアンミがアンミとなっていったわけです 그래서 호세아는 자기의 아내를 돈을 주고 다시 사옵니다. ですからホセアは自分の奥さんをお金を払ってもう一度買い戻すということをしたわけです 예, 하나님이 마치 이스라엘 백성들을 다시 회복시키듯이 神様がまるでイスラエルの民を回復されるがごとくに彼はそのようにしていったわけです 호세아의 이 예언이 정말 실천된 것은 예수님의 십자가에서 실천되었다는 뜻입니다. ホセアのこの行為が実際に実現されたのがイエス・キリストの十字架の上での出来事であったということです 십자가 앞에서 내 백성이 아닌 백성이 백성이 되었고 十字架の前でこそ私の民ではなかったものが私の民とされていくという出来事が起こり 내가 사랑하지 않은 백성이 내 사랑하는 백성이 되었다는 것이죠. 私の愛する、사랑하지 않는 백성을 사랑하게 되었다는 거죠. 私が愛さない民が私の愛する民とされていく出来事であったわけです 그래서 원래 호세아서는 이 이스라엘 사람을 말한 것이지만 ですからもともとホセア書はイスラエルの民に対して語られた言葉でありますけれども 로마서는 이것을 이방인에 대한 말로 인용을 한 것입니다. パウロはここでローマ人への手紙で異邦人に対して引用した言葉として語っているわけです 그래서 25절에 이렇게 적혀져 있죠. 호세아서에서도 하나님께서 말씀하시기를 내가 내 백성이 아닌 자를 내 백성이라 사랑받지 못한 자를 사랑받는 자라 부를 것이다. ですから25節で9章の25節でこういうふうに言っています。それはホセアの書でも神が言っておられる通りです。私は私の民でないものを私の民と呼び、愛されないものを愛されるものと呼ぶ。 이 호세아의 예언이 예수님의 십자가로 인하여 실현된 것입니다. ホセアの予言がまさにイエス・キリストの十字架の上で実現されていったわけです。 이방인들은 태어날 때부터 하나님을 알지 못했습니다. 異邦人たちは生まれた時から神様のことがわからないかったわけです。 하나님의 사랑을 받을 수 없는 백성이었습니다. 彼らは神様の愛を受けるにふさわしくない存在でありました。 이방인들은 하나님의 백성이 아니었어요. 異邦人は神の民ではなかったわけです。 그런데 때가 참에 하나님께서 예수님이라는 돌을 앞에다 놓아주셨어요. しかし時が満ちて神様はイエス・キリストという石を彼らの前に置かれたわけです。 그 이방인들은 그 예수님을 믿었습니다. そして異邦人たちはそのイエス・キリストを信じ受け入れていったわけです。 그들은 예수님을 믿기로 결단했어요. 彼らはイエス・キリストを信じると決断したわけです。 하나님이 자기들 앞에 놓은 그 돌을 그들은 그냥 믿었어요. 神様が自分たちの前に置かれたイエス・キリストというその石をそのまま信じ受け取っていったわけです。 그들이 큰 노력을 한 게 아니에요. 彼らは何かとても大きな努力をしていったわけではないんです。 그건 예수님의 일방적인 은혜예요. それは神様が与えてくださった一方的な恵みでしかないわけです。 어느 날 누군가가 나에게 와서 예수님을 전했어요. 誰かが私のところにある日訪れてイエス・キリストのことについて語り聞かせてくれたんです。 내가 전해달라고 하지도 않았어요. 私が聞かせてくれと頼んだわけでもないんですよ。 내가 예수님한테 십자가에 달려달라고 얘기도 하지 않았어요. 私がイエス様に、十字架にかかって死んでくださいとお願いしたわけでもないんですよ。 그러나 하나님이 일방적으로 나를 사랑하셨어요. しかし神様の側で私を一方的に愛してくださったんです。 그것을 우리는 믿었을 뿐이에요. ただ私たちはそのことを信じただけなんです。 우리는 때로는 우리는 전에 사람의 인생이 그냥 이렇게 살다 죽으면 끝나는 것인가 하고 고민했어요. 私たちはそれまでの私たちというのはただこの人生というのは生きてしばらくしたら死んでしまうようなそんなものであるかと考えていたかもしれない。 어떨 때는 인생의 막다른 길에서 방황할 때도 있었습니다. 私たちはその人生の中でもある時どん底の中でさまよっていたこともあったことでしょう。 그래서 물에 빠진 사람이 지푸라기라도 잡는 심정으로 ですから水で溺れかけた人が藁をも掴むような思いで 그래서 예수님을 믿은 거예요. イエス・キリストを信じ受け入れていったわけです。 그냥 믿어보자고
조금만 그 생각을 해본 거예요. ただイエス様をちょっと信じてみようかと少し思っただけなんですよ。 그래서 믿었어요. そのようにして信じたんです。 그랬더니 하나님께서 너는 내 백성이다라고 말해주시고 そうした時に神様があなたは私の民だと言ってくださって、 내 백성이 아니었는데 내 백성이다라고 말씀해주시고 私の民ではなかったのに私の民であると言ってくださったんです。 하나님의 사랑을 받을 수 없는데 하나님의 사랑을 받을 수 있는 백성으로 삼아주신 것입니다. 神の愛を受けるにふさわしくないものであったのに神に愛される神の民と認めてくださったわけですね。 여러분 하나님이 여러분에게 이렇게 말씀하십니다. 皆さん、神様は皆さんにこのように語ってくださいます。 내 백성아. 私の民よ。 여러분은 하나님의 백성이십니까? 皆さんは神様の民でしょうか？ 여러분의 왕은 하나님이십니까? 皆さんの王様は神様でいらっしゃいますでしょうか？ 하나님이 여러분에게 말씀하십니다. 내 백성들아. 神様は皆さんにこのように語っています。私の民よと。 타이에 제가 한번 갔을 때 私がタイに一度行ったことがありますが、 북쪽의 민족들은 타이 사람들이 아니에요. 北方の地域の人たちは実はタイの人ではないわけですね。 그들은 딴 나라에서 그냥 국경 산에 넘어와서 자기들이 거기서 사는 사람들이에요. 彼らは他の国々から国境を越えてその山岳地帯に住み着いた人たちであるわけですね。 그래서 타이 사람들은 그들을 타이 사람이라고 생각하지 않았어요. ですからタイの人たちは彼らのことをタイ人だとは認めてないわけですね。 주민등록도 없고 住民登録証もないですし、 여권도 없어요. パスポートもないわけですね。 그런데 돌아가신 타이 왕의 어머니가 계셨어요. ですけれども亡くなられたタイの王様のお母さんがいました。 그 어머니는 노후에 북쪽에서 궁궐을 짓고 사셨어요. しかしそのお母様はその山岳地帯で農夫として、住んでいたことがありました。 그리고 마약을 재배하는 불쌍한 백성들에게 커피를 만드는 방법을 알려줬어요. そこで麻薬を栽培していた本当にかわいそうな人たちに対してコーヒーを買ってあげたそうです。 그리고 이제 마약하지 말고 이 커피 농사 짓고 살아라고 그렇게 긍휼을 베풀어 줬어요. その方はもうこれからは麻薬を栽培するのではなくしてコーヒーを栽培して生きていきなさいというふうに憐れみをかけてあげていったわけですね。 그분이 그 북쪽의 백성들에게 이렇게 말했습니다. 彼女はその北方のその彼らに対してこのように言いました。 당신들도 내 백성입니다. あなたたちも私の民ですと。 그 한마디에 그 북쪽의 백성들의 마음이 녹았어요. その一言によってその人たちの心は溶かされていったんです。 당신들도 내 백성입니다. あなたたちも私の民です。 우리가 예수님을 믿는 순간 私たちがイエス様を信じた瞬間、 하나님은 이렇게 말씀하십니다. 神様はこのように話してくださいます。 너는 내 백성이다. あなたは私の民ですよ。 하나님 나라의 백성이다. 神の国の民です。 영원한 나라의 백성이다. 永遠の国の民であると。 나의 구원의 나라의 백성이다. 私の救いの民であると。 너는 내 사랑을 받는 자다. あなたは私の愛を受けるにふさわしいものだと。 할렐루야. ハレルヤ。 어떤 사람은 그걸 믿지 못했어요. 예수님이라는 돌을. ある人たちはイエス・キリストというその石を信じることができなかったわけですよ。 유대인에게는 걸림돌이었습니다. ユダヤ人たちにとってはつまずきの石でしかなかったわけです。 그러나 이방인들에게는 그 돌이 구원의 돌이었습니다. しかし異邦人にとってはそれが救いの石となっていったわけです。 로마서는 이번에는 이사야를 인용합니다. またローマ人の手紙では続けてイザヤ書を引用します。 27절에 이렇게 적혀져 있습니다. 27절 27節このように書かれています。 이사야도 이스라엘에 대해 부르짖기를 비록 이스라엘 자손의 수가 바다의 모래알 같을지라도 오직 남은 자만 구원받을 것이다. 주께서 그 말씀하신 것을 땅 위에서 온전하고 신속히 이루실 것이다라고 했습니다. 29절 또한 이사야가 미리 말하기를 만군의 주께서 우리에게 씨를 남겨두지 않으셨더라면 우리는 소돔같이 되고 고모라같이 되었을 것입니다라고 한 것과 같습니다. 27節から29節を読みします。イザヤはイスラエルについてこう叫んでいます。たとえイスラエルの子らの数が海の砂のようであっても残りの者だけが救われる。主が語られたことを完全にかつ速やかに地の上で行おうとしておられる。またイザヤがあらかじめ告げた通りです。もしも万軍の主が私たちに子孫を残されなかったなら、私たちもソドムのようになりゴモラと同じようになっていたであろう。
이사야라는 예언자가 있습니다. イザヤという預言者がいました。 아주 유명한 예언자입니다. とても有名な預言者でした。 이사야서를 통해서 전해지는 중요한 포인트가 하나 있습니다. イザヤ書を通して、述べられているとても重要なテーマがあります。 그거는 남은 자라는 それ 것입니다. は残されたものという意味です。 남은 자. 残されたもの。 여러분 이렇게 생각해 보세요. 나무가 큰 나무가 있어요. 皆さんこのように考えてみてください。大きな大木がありました。 그 나무를 잘랐어요. その木を切りました。 그리고 그 나무는 갖고 갔어요. その木をどこかに持っていきました。 근데 그 밑에 남는 거를 그루터기라고 하죠. その場に残ったものを何て言いますか。それは切り株と言いますよね。 하나님은 그것을 가지고 일하신다는 것이에요. 神様はその切り株、それを用いて見業をなされるお方であるっていうんです。 이스라엘은 하나님을 배신하고 우상을 섬겼습니다. イスラエルの民は神様に背を向けて偶像礼拝に陥っていったわけです。 바벨론이 와서 이스라엘은 멸망했어요. バビロン帝国によって南ユダは滅ぼされていったわけです。 다 멸망했습니다. すべてが滅ぼされていったわけです。 그러나 조금 남은 사람이 있어요. しかしその中でも残された少しの人たちいたわけですね。 하나님은 그 남은 자를 가지고 하나님의 일을 하신다는 거예요. 神様はその残されたごくわずかな人たちを通して見業をなされるお方です。 그게 이사야서의 중요한 포인트예요. それがイザヤ書の中で記されているとても重要なポイントであるわけです。 바울은 로마서에서 그것을 갖고 와서 말합니다. パウロはそのポイントをこのローマ人の手紙に引用して書き記していったわけです。 이스라엘 자손의 수가 바다의 모래알 같을지라도 오직 남은 자만 구원을 받을 것이다. たとえイスラエルの子らの数が海の砂のようであっても残りの者だけが救われるとあります。 하나님은 이스라엘의 남은 자를 남겨 놓으셨어요. 神様はイスラエルの残りのものを残されたわけです。 이스라엘 사람들은 예수님을 받아들이지 않았습니다. イスラエルの人たちはイエス・キリストを受け入れなかったんですよ。 그러나 바울과 같은 소수의 사람들이 예수님을 믿었어요. しかしパウロのようにごくわずかな人であってもその中でもわずかな人たちがイエス・キリストを信じ受け入れていった人たちがいる 그리고 わけで 그들이 す。 성령을 받았어요. そして彼らは聖霊を受けたわけです。 그리고 예루살렘에 교회를 세웠어요. そしてエルサレムに教会を立て上げていきました。 그 교회가 전 세계에 퍼진 것이죠. そしてその教会が全世界に広がっていったわけです。 하나님은 이스라엘을 버리신 것일까? 神様がイスラエルの民を見捨てられたのか。 아니죠. そうじゃないですよね。 하나님은 이스라엘의 남은 자를 가지고 하나님의 일을 하시는 것입니다. 神様はイスラエルの残された者たちを通して見業をなされていったわけです。 하나님이 세우신 그 돌에 많은 유대인들은 그 돌이 걸림돌이 되었어요. 神様が立てられたその石に対して多くのユダヤ人たちはつまずきの石となっていったわけです。 그러나 남은 이스라엘 사람들에게는 그것이 구원의 돌이 된 し 것이죠. かし残されたごくわずかなユダヤ人にとってはそれが救いの石とされていったわけです。 그러면은 유대인이건 이방인이건 어떻게 그 돌이 어떤 사람에게는 구원의 돌이 되고 어떤 사람에게는 멸망의 걸림돌이 됩니까? だとするならば皆さんある人にとってはある異邦人にとってはその石が救いの石となりあるユダヤ人にとってはそれが滅びの石とつまずきの石となっていくんでしょうか。 그 기준에 대해서 30절에서 33절까지 적고 있습니다. その基準についてパウロはローマ人への手紙の9章30節から33節までのところに書き記しているわけです。 30절에 이렇게 말합니다. 30節 그렇다면 우리가 무슨 말을 하겠습니까? 의를 따르지 않는 이방 사람들이 곧 믿음으로 인한 의를 얻었으나 それではどのように言うべきでしょうか。義を追い求めなかった異邦人が義をすなわち信仰による義を得ました。 이방인들은 믿음으로 의를 이루었습니다. 異邦人は信仰によって義が与えられていったわけで 그런데 31절 의의 율법을 따르던 이스라엘은 율법에 이르지 못했습니다. す。しかし31節を見てください。しかしイスラエルは義の律法を追い求めていたのにその律法に到達しませんでした。 32절 그 이유가 무엇입니까? 32節なぜでしょうか。 이는 그들이 믿음에 의해서가 아니라 행위로 의를 얻는 것처럼 행했기 때문입니다. 그들은 걸림돌에 걸려 넘어지고 말았습니다. 信仰によってではなく行いによるかのように追い求めたからです。彼らはつまずきの石につまずいたのです。 33절 기록되기를 보라 내가 시온에 걸림돌과 거치는 바위를 두리니 그를 믿는 자는 수치를 당하지 않을 것이다 라고 한 것과 같습니다.
見よ私はシオンにつまずきの石妨げの岩を置く。この方に信頼する者は失望させられることがないと書いてある通りです。 하나님께서 예수 십자가라는 돌을 놓으셨을 때 神様がイエス・キリストの十字架という石を置かれた時に 행위로 그것을 보았을 때는 걸림돌이 되었어요. 行為によってそれを見るときにそれはつまずきの石となっていったわけです。 그러나 믿음의 눈으로 그것을 보았을 때는 그것이 구원의 돌이 된 し 것이죠. かし信仰の目で見ていくときにその石は救いの石となっていったわけです。 행위인가 믿음인가? 行いなのか信仰なのか。 이사야서 8장 14절이 33절의 말씀은 이사야서 8장 14절을 인용한 것입니다. この9章の33節の御言葉はイザヤ書の8章14節15節の御言葉を引用した言葉です。 이사야서 8장 14, 15절 제가 읽겠습니다. 그분은 성소도 되시지만 이스라엘의 두 집에는 걸리는 돌도 되시고 부딪히는 바위도 되시며 예루살렘 주민에게는 함정과 올가미도 되신다. そうすれば主が聖女となる。しかしイスラエルの2つの家にとっては妨げの石、つまずきの岩となり、エルサレムの住民には罠となり、落とし穴となる。多くの者がそれにつまずき、倒れて打ち砕かれ、罠にかかって捕らえられる。 이 말씀 보니까 너무 놀랍지 않습니까? 皆さんこの御言葉を読みながら驚きませんでしょうか。 예수님이 어떤 사람에게는 성소가 되고 イエス・キリストはある人たちにとっては聖女となり、 구원의 돌인데 救いの石となるんですけれども、 어떤 집에는 걸리는 돌이 되고 ある人にとってはそれがつまずきの石となり、 부딪히는 바위, 妨げの岩となり、 함정과 올가미도 된다. 罠となって捕らえられるってこういうわけです。 즉 우리가 믿음으로 볼 때 그것은 구원의 돌이요. つまり私が信仰の目で見ていくならばそれが救いとなっていくわけであり、 우리가 행위로 보면 걸림돌이 되는 것이에요. 行いの目で見ていくならばそれはつまずきの石でしかないわけです。 우리는 믿음으로 구원받았습니다. 私は信仰によって救われたんです。 그러나 구원받은 우리가 신앙생활 할 때도 동일합니다. しかし救われた私が信仰生活を歩んでいく上でも同じことが言えます。 사람은 행위에 익숙합니다. 人は行いにあまりにも慣れています。 율법에 익숙합니다. 立法に慣れっこになってしまう。 왜냐하면 이 세상이 행위와 율법으로 돼 있기 때문이에요. なぜならばこの世の中は行いと立法によって動いているからです。 그래서 처음에는 믿음으로 신앙생활을 시작하다가 ですから私たちも最初は信仰によって信仰生活を始めていくわけですけれども、 신앙생활을 오래 하면은 자꾸 율법으로 가요. 信仰生活が長ければ長くなるほど知らず知らずのうちに立法主義的な思いに偏っていくわけです。 행위로 가죠. 行いに偏っていくわけです。 자기를 볼 때도 행위로 보고 自分自身を判断していく中でも行いをしているかどうかが基準になっていくわけです。 다른 사람을 볼 때도 행위로 봐요. 他の人を見ていく時にも行いで見てしまうわけです。 그래서 우리에게 로마서가 필요한 것입니다. だからこそ私たちにローマ人の手紙必要なわけです。 우리는 항상 믿음으로 돌아가야 돼요. 私は絶えず信仰に立ち返らなければなりません。 오늘 아침에 제가 여기서 기도했습니다. 私が今日の朝ここで祈ったんです。 하나님 오늘 토요일 예배가 있습니다. 神様、今日礼拝がありますけれども、 제가 설교를 해야 됩니다. 私がメッセージをしなければなりません。 하나님 좀 도와주십시오. 神様は助けてください。 그리고 앉아서 기도했더니 そのようにして座って祈っていた時に 이런 마음이 들었어요. このような思いが起こってきました。 하나님이 보시기에 神様がご覧になって、 너는 설교를 위해서 지금 기도하느냐 あなたは説教のために祈っているのか、 아니면 나를 만나기 위해서 기도하는 것이냐. それとも私に出会うために祈っているのか。 너는 기도 자체가 목적이냐 あなたは祈ること自体が目的になっているのか、 아니면 기도란 설교 잘하기 위한 수단이냐. もしくは祈りという説教のための手段として祈っているのか。 그러면서 이런 생각을 해봤어요. またこのような考えをしてしまいまし 우리에게 た。 매일매일 하루가 시작됩니다. 毎日毎日一日がスタートしますけれども、 그것은 마치 어떤 일기장을 적는 것과 같아요. それはまるで何か日記帳に日記を書き記すようなものであるかのように思います。 우리는 아침에 일어났을 때부터 예수님의 은혜부터 적어야 돼요. 私たちは毎朝起きたら神様の恵みから書き記していく必要があると思います。 은혜와 사랑으로부터 시작해야 합니다. 神様の恵みと愛から書き記していくことが必要であります。 근데 매일매일 그걸 적다 보니까 しかしそれが毎日毎日書き記していくことによって、 그냥 그거는 당연하게 생각돼서 2장부터 적어요. それが
慣れっこになってしまって2ページ目から書き記すようになっていくわけです。 그래서 오늘 뭘 해야 될지, 今日は何をしなければならないのか、 누굴 만나야 될지, 誰と会わなければならないの 어떤 か、 계획을 세워야 될지. どんな計画を立てていかなければならないのか。 그래서 저를 이렇게 돌아보니까 そうやって自分自身を振り返ってみたときに、 예수님이라는 십자가의 그 돌 앞에서 イエス・キリストという十字架の石の前に 믿음으로 이렇게 하루를 시작하는 게 아니라, 信仰によって一日をスタートするのではなくして、 그건 너무 당연하니까 그거는 생략하고 それはもうあまりにも当たり前のことだから、それは省略して、 그 다음 거부터 시작을 하는 것 같아요. その次から自分が何をなすべきか、そこから始めていくような気がしたんですね。 그게 매일매일 반복되다 보니까 それが毎日毎日繰り返されていくので、 나는 안 그렇다고 생각하는데 私はそのようにではないと思っていたんですけれど 내가 も、 예수님의 은혜를 많이 잊어버린 것 같아요. 私が神様の恵みをあまりにも忘れてしまっていたんではないかと思っていま 여러분 す。 부부 관계도 그렇습니다. 皆さん、夫婦の関係も同じことが言えると思います。 아이들하고도 관계도 그렇습니다. 子供たちとの関係も同じことが言えると思います。 매일매일 사랑해, 축복해 이렇게 말하고 시작해야 되는데 毎日毎日愛してるよ、祝福しますよ、そのように語っていかなければならないんですけれども、 그거는 전에 했으니까 それはもう前にも言ったから、 그거 뭐 매일 할 수도 없고 それはもう毎日なんて言えることもないし、 그러니까 두 번째부터 용건부터 시작해요. だからその人に対しての要件だけを先に言いたくなるわけですよね。 그래서 공부했어? だから勉強したの？ 밥 먹었어? ご飯食べた？ 빨리 씻어. 早く 일찍 お風呂入りな 들어와. さい。 일찍 들어와. 早く帰っておいで。 가장 중요한 은혜를 빼놓고 두 번째부터 시작하는 거예요. 最も大切な本当に愛とか恵みということを省いてしまって、要件だけを要求するわけですよ。 예수님하고 그 은혜의 깊은 은혜 속에 들어가야 되는데 神様との関係の中でも恵みと神様の愛の深いところに私がまず入っていかなければならないのに、 십자가의 그 사랑에 깊이 들어가고 은혜로 시작해야 되는데 イエス・キリストの十字架の愛の中に深く入り込んで恵みによってスタートしなければならないのに、 그걸 너무 잊어버린 것 そ 같아요. のことを私があまりにも忘れてしまっているのではないでしょうか。 얼마 전에 이노혜 목사님께서 설교하실 때 以前井上先生がメッセージをされたんですけれども、 이런 설교를 하셨어요. こんなメッセージをされました。 우리의 신앙에는 두 종류가 있습니다. 私の信仰には2種類があります。 영수증의 신앙과 청구서의 신앙. 領収書の信仰と請求書の信仰ということです。 은혜를 항상 감사하는 영수증을 드리는 신앙이 있고 神様に対して絶えず恵みを感謝を表していく領収書の信仰生活があるという反 하나님께 面、 항상 청구하는 청구서의 신앙이 있다고 그랬습니다. 神様に対してこうしてください、ああしてくださいと絶えず請求書のようにお願いするような信仰生活があるといいます。 제가 많이 은혜를 받았습니다. 私がその説教を聞いて本当に恵まれました。 여러분 우리는 교회에 봉사하고 私は教会に来てたくさんさまざまな奉仕をし、 신앙생활을 하고 信仰生活を送り、 그리고 청구합니다. また청구 請求をするわけですね。 내가 교회를 이만큼 오래 다녔으니까 私が教会これだけ長く通ったので、 내가 봉사를 이만큼 했으니까 教会でこれだけ大きな働きをしてきたので、 이만큼 나한테 줘야지 당연한 거예요. これぐらいのことを私にしてくれても当たり前なんじゃないかって 그러다 보니까 은혜가 없어졌어요. そういうふうに考えるので恵みがなくなってしまうんですね。 은혜를 건너뛰어 버렸어요. 恵みを飛び越えてしまうわけですよ。 그러니까 십자가가 걸림돌이 되는 거예요. ですから十字架がつまずきの石になってしまうわけですよ。 그러니까 이상하게 사람들하고 자꾸 부딪히고 だからその中で人々と絶えず衝突してしまうわけですね。 교회에 와서 이런 어떤 이런 조그만 문제로 상처받고 教会に来ても本当に些細なことで傷ついてしまうわけですよ。 교회가 은혜의 돌이 아니라 걸림돌이 돼 버렸어요. 教会が恵みの石ではなくしてつまずきの石になってしまうわけですよ。 이건 사실 저의 얘기예요. ですからこれは実は私の話なんですよ。 아, 오늘 아침에 제가 이렇게 그냥 기도하면서 느꼈어요. 私が祈りながらこんなことを感じたんです。 너는 그냥 나하고 그냥 시간을 좀 보낼 수 없니? 하나님이 이렇게 말씀하시는 것 같아요. 神様が私にこう語られたような感じがします。あなたは私と一緒に時間を過ごしてくれないのかって。 정말 좋으면 같이 있기만 해도 좋은 거죠. 本当にいい関係であるならばその人と一緒にいるだけでも楽しい幸せではないでしょうか。 그러기 위해서 우리에게 필요한 것은 무엇인가? だからこそ私に必要なことは何でしょうか。 그것은 믿음입니다. それは信仰です。 믿음으로 하나님 앞에 나가는 것입니다. 信仰によって神様の前に進み出ることです。 믿음은 바라는 것들의 실상이요 보지 못하는 것들의 증거입니다. 信仰は望んでいる事柄を保証し目に見えないものを確信させるものです。 사람들은 실상과 증거가 굉장히 중요하다고 생각해요.
人々は現実とまた証拠となるものをとても重要視します。 실상과 증거를 믿음보다 더 중요하게 생각해요. 人々は現実とまた証拠となるものを信仰よりももっと重要なものと考えやすいんです。 그러나 이 말씀은 반대라고 말하는 거예요. しかし今日の御言葉はそれが全く反対であることを教えているんです。 믿음이 있다면 그게 실상이고 그게 증거라는 것이에요. 御言葉信仰があるならば 실상이요, 증거다. 信仰は現実でありまた確証となるものだとこう言うんです。 여러분 믿음은 긍정적 사고가 아닙니다. 皆さん信仰は肯定的な考えじゃないんですよ。 이것은 하나님이 주시는 말씀을 통해 주시는 하나님의 선물입니다. これは信仰は神様が与えてくださるプレゼントであります。 내가 조금 믿으면 私が少しちょっと信じたならば 하나님은 큰 믿음을 주세요. 神様は大きな信仰を与えてくださいます。 그 믿음이 여러분 안에 있다면 その信仰が皆さんの中にあるならば 그것은 실상과 증거보다 더 중요하다는 거예요. それは現実よりもまた証拠よりももっと多い偉大なものであるということです。 여러분 안에 믿음이 있다면 皆さんの中に信仰があるならば 그것은 하나님과 교제하는 커다란 축복입니다. それは神様との深い交わりの中にある大きな祝福であるわけです。 하나님은 큰 은혜를 주세요. 神様は大いなる恵みを皆さんに与えてくださることでしょ 여러분 사랑을 많이 받고 자라야 돼요. う。皆さん神様の愛をいっぱい受けて生きていかなければなりません。 아이들은 사랑을 많이 받고 자라야 돼요. 子供たちは親の愛をたくさん受けて育たなければなりません。 엄마 아빠의 사랑을 많이 받고 자란 아이들은 お父さんお母さんからの愛をたくさん受けた子供は 어디를 가도 두려움이 없어요. どこに行っても恐れがないんです。 근데 사랑을 받지 못하면 눈치만 봐요. 愛を受けることが乏しかった子供たちはどこ行っても人の目を気にするようになるんです。 우리는 하나님의 사랑을 많이 받아야 돼요. 私たちは神様の愛をたくさん受けなければなりません。 그러면은 작은 일로 상처받지 않습니다. そうするならば私たちは些細なことで傷ついたりはしないんで 그런 す。 일로 두려워하지 않습니다. そんなことで恐れたりはしないんです。 그러기 위해서는 어떻게 해야 합니까? そのためにはどうしたらいいでしょうか。 하나님을 믿음으로 만나야 돼요. 私たちは神様に信仰によって出会わなければならないんです。 그때 예수님이 그 십자가는 우리에게 구원의 돌이 되는 것이죠. その時イエス・キリストの十字架が私たちにとって救いの石となっていくわけです。 여러분의 신앙생활에서 요즘 걸리는 게 없습니까? 皆さんのこれ今までの最近の信仰生活の中でつまずきとなるものは何でしょうか。 교회에 오면은 이상하게 자꾸 이렇게 뭔가 걸리고 教会に来たら何か心に引っかかるものが感じられるでしょうか。 사람이 걸리고 ある人が気になり 기분이 나쁘고 気分が良くなくって 조금 신경질 나고 また何かちょっと神経を使うようになったり 그렇다면은 그 걸림돌이 있다는 그 뜻이에요. それはまるで皆さんの中につまずきの石があるということを表していますよ。 여러분 돌벽에가 기념비가 되게 하십시오. 皆さん石が記念碑となるようにしてください。 예수님을 만나십시오. イエス・キリストに出会ってください。 예수님을 안 만나서 그런 게 아니에요. イエス様に出会っていないからということではないんですよ。 매일 만나라는 거예요. 毎日出会ってくださいということです。 은혜에서 시작하라는 거예요. 恵みによって始めてくださいということです。 믿음으로 시작하라는 거예요. 信仰によって始めてくださいということです。 내가 아무것도 안 해도 하나님은 해주세요. 私が何にもしなかったとしても神様をしてくださるお方ですよ。 거기서부터 시작하라는 거죠. そこから始めてくださいということです。 그럴 때 우리에게 비전이 보이고 その時私たちにビジョンが与えられ 그때 우리에게 놀라운 능력이 생기는 その 것이죠. 時驚くべき道からが与えられていくことでしょう。 그것이 십자가의 능력입니다. それこそがイエス・キリストの十字架の力であります。 할렐루야. ハレルヤ。 지금 어려운 시기입니다. 今は本当に厳しい時代です。 그러나 오히려 기다리십시오. しかしそのような時であるからこそ私たちは待たなければいけません。 예수님의 은혜를 기다리십시오. イエス・キリストの恵みを待ち望んでください。 기도하겠습니다. お祈りいたします。 하나님 아버지 감사합니다. 父なる神様感謝します。 오늘 우리에게 주신 말씀을 기억하게 하시고 今日の御言葉を覚えさせてくださって 실천하게 하옵소서. 実践させてください。 예수님의 이름으로 기도했사옵나이다. イエス・キリストの皆によってお祈りいたします。 아멘. アーメン。 다 같이 일어나시어 우리 봉헌 찬송 도머니 닷대 삼비오 심하쇼. 끊이지 않고 능력
하나님 감사합니다. 감사마 간샤시마스. 이 예물을 주님께 올려드립니다. 고노 사사게모노 슈니 사사게마스. 하나님 영광 받아 주시옵소서. 감사마 에이코 우케도떼 구다사이. 이 제물을 드린 손길을 주님 축복하여 주시옵소서. 고노 사사게모노 사사게타 히토리 히토리 요슈쿠쿠시테 구다사이. 더 풍성하게 하여 주시옵소서. 모토 유타카니 사세테 구다사이. 이제는 우리 주 예수 그리스도의 은혜와 내가 왔과 주 예수 그리스도의 매금이 하나님의 사랑과 가미노 아이또 성령의 인도하심이 세례노 미치비키가 여기 모여 예배드리는 모든 사람들 위해 이제로부터 영원토록 함께 하실지어다. 고코데 레하유 사사게로 스베테노 히도노 우에니 이마카라 도코시에마데 아랑고또 아멘.